ตอนนี้แรงงานไทยในอิสราเอลเฮาก็อยากมีปัญหาครับ คันได้เฮ็ดงานกับคนจีนเนาะ คนจีนนี่สิเอาเปรียบคนไทย ก็งึดอยู่เด้ การศึกษาไทยนี่จับยัดภาษาเจ๊กภาษาแจวเข้าใน ให้เด็กน้อยเรียน โอ้ มันเอาเปรียบคนไทยคักเด้อครับ จากที่เขาเจ้าทักมาบอกมา มันเอาเปรียบคัก คันเฮ็ดงานกับคนจีน เฮ็ดกับพวกรัสเซียกับคนยิวดีกว่า ว่าซั่น มันเอาเปรียบคนไทยครับ พวกหมานี่ แรงงานไทยเฮาพี่น้องเอ้ย ลำบากคันได้เฮ็ดงานกับคนจีน เหล็กหนักๆ มันก็ให้ยก มันนั่งเบิ่งว่าซั่น จากที่สอบถามเพิ่นเนาะ เป็นไผบ่พ้อก็บ่รู้เนาะ พวกเขาเจ้าเจอมาแล้ว เขาเจ้าก็ลำบากใจเรื่องติดหนี้ติดสินอยู่บ้าน ต้องได้ทน ทนบ่ได้ก็หางานใหม่ย้าย ก็ทักมาหาหลายคนอยู่ครับ อยากย้ายงาน อยู่บ่ไหวอ้าย อยู่คนเจ๊กคนจีนว่าซั่น พอแต่อันบาระไบใหญ่เขามา มันก็แล่นตำกันน่ะ มันก็เอาหน้ากันว่าซั่น พอแต่เขาหนีมันก็เล่นโทรศัพท์คือกันล่ะ นี่ล่ะปัญหาของแรงงานไทยเฮาเนาะ คันเฮ็ดงานกับคนจีนพี่น้องเอ้ย สู้ๆ นะพี่น้อง สู้บ่ได้ก็ย้ายงานเด้อ งานมันก็อยู่พอหาได้อยู่บ่ คันมีหมู่มีพวกครับ ไปพี่น้อง จึกคือเก่า